বাল্য বিবাহ নিয়া মানুষর বহুত কোয়েকশন, যেন মানষর বেশির অংশ মানষর একটাই কোয়েকশন, যেন কত ইংরেজির পরে যারা যারা বিয়া করছইন এনতানরে ধরর। তা অইলে আজকে আমি পুরা ভাঙ্গিয়া কইমু, আপনারা সম্পূর্ণ ভিডিওটা দেখবা এবং একটাই রিকোয়েস্ট করিয়ার, ভালা লাগলে একটা করি শেয়ার করি দিবা, শেয়ার করিয়া যাইবা। খুব গুরুত্বপূর্ণ ভিডিও অইবো, সম্পূর্ণ ভিডিওটা দেখিয়া যাইবা। তো চলউক্কা, সময় নষ্ট না করিয়া ভিডিও স্টার্ট করা যাউক। কিতা খবর, আপনারা সব ভালা আছইন নি? আর আশা করি আপনারা সব ভালা আছইন। আর ভাই অকল, বাল্য বিবাহ যেহেতু বর্তমান মানে এখনো ধরর, আর বাক্কা কয়েকদিন আগে থাকি স্টার্ট অইছে, আপনারা সবে জানইন যেন এখন বহুত মানষে অখানও জানইন না যেন আমরার বিয়া করছলাম, কেউ কেউ আছে মনো করো 2020-ও বিয়া করছইন, কেউ আছইন মনো করো 1950-ও বিয়া করছইন, 1920-ও, মানে যেইন যেবলাও বিয়া করছইন, কিন্তু সবরউ একটা ডাউট যেন আমরারে কিতা ধরবো নি, সবর একটা কোয়েকশন আছলো। তেন আজকে আমি পুরা ভাঙ্গিয়া আপনারারে কইমু, আর আপনারা সম্পূর্ণ ভিডিওটা দেখিয়া দেউক্কা, দেখলে জিনিসটা বুঝতে পারবা। তো যাই হোক, আমি আপনারারে কই যেন অ্যাকচুয়ালি এই বাল্য বিবাহটা ইলিগেল বলিয়া কখন, কোন সময় মানে ঘোষিত করা অইছিল ইটা বাল্য বিবাহ ইলিগেল? 1929-ও ইটারে ইলিগেল বলিয়া কওয়া অইছে। 1929, 1929-ও ইটারে ইলিগেল বলিয়া কওয়া অইছে। আর ইটা আমরার মামায় কখন থাকি স্টার্ট করছইন যেন ধরাটা অইতো, মানে তাইন একটা সময় বান্ধিয়া দিছইন যেন অত ইংরেজি থাকি আমরা ধরা স্টার্ট করমু এবং শেষ অইবো গিয়া কোন সময় ওটাও আমি কইমু। কারণ 2006-র পরে যারা যারা বিয়া করছইন, এনতানরে ধরর, আগর এনতানর উপরর মানে ইয়ো নাই, বর্তমান কিন্তু 2006-র পরে যারা বিয়া অইছে, 2006 থাকি স্টার্ট অইছে, এনতানর সবরে ধরা অইবো। আর বাদ বাকি তো আর ইটা তো কইতে পারি না, মামার ব্যক্তিগত ব্যাপার, কিমান হউ সময় থাকি ধরা অইতে পারে, কারণ 1929-ও ইটারে ইলিগেল বুলিয়া কওয়া অইছে, তারপরেও মানষে মানছইন না, বিয়া করছইন। তো এর লাগি এখন বর্তমান সময় অইলো গিয়া 2006 থাকি ধরা অর এবং ইটা চলবো কতদিন? 2026 পর্যন্ত কন্টিনিউ থাকবো, 2026 পর্যন্ত কন্টিনিউ থাকবো ইটা। আর অখন 8000 কেস মানে আছে, বুঝছো না নি? 8000 অলরেডি বাল্য বিবাহর কেস দেওয়া অইছে, যেন 8000 মানষে বাল্য বিবাহ করছইন, 2006-র পরর ইটা কেস আর কি, অতখানরে ধরা অইতো এবং প্রচুর ধরা অইছে। ইটা যদি আপনারা জানতে চাইন তাহলে ঠিক আছে, আমি নেক্সট ভিডিওত আপনারারে ভাঙ্গিয়া কইমু যেন কত ধরা অইছে এবং কত বাকি রইছইন আর কোন জাগাত কতজন ধরা অইছইন। কিন্তু একটা কোয়েকশন সবর আছলো যেন কখন থাকি ইটা ধরা স্টার্ট অইছে। ধরাটা 2006-র পরে থাকি স্টার্ট অইছে। 2006-র পরে থাকি যারা যারা বাল্য বিবাহ করছইন, এনতান সবরে ধরা অর এবং 1929 থাকি ইটারে ইলিগেল বুলিয়া কওয়া অইছে। তো ইটার ব্যাপারে আমি আর এখন কইতে পারি না, ইটা তো আর মামায় জানইন কোন সময় আখতাও ইয়ে অইবো, তাইন হ সময় থাকিও ধরতা পারইন, কারণ হি সময় ইটারে ইলিগেল বুলিয়া কওয়া অইছে। আর ভিডিওটা একটু শেয়ার করি দিবা। আর যদি বহুতর মানে কোয়েকশন আছলো, এর লাগি মেসেজ করিয়া কইছইন, যার যার গেছে হোয়াটসঅ্যাপ নম্বর আছে, হোয়াটসঅ্যাপও কইছইন এবং কমেন্টও বহুতে জানাইছইন। এর লাগি আপনারা এই ব্যাপারে যদি কিছু জানবার অয়, তাহলে নিশ্চয় আমারে মেসেজ করবা, কন্ট্যাক্ট করতাও পারইন যার যার গেছে নম্বর আছে, এবং কমেন্ট করিয়াও জানাইতে পারইন। আর ভিডিওটা একটু বেশি করি শেয়ার করি দিবা, যেন যারা জানইন না এখনো, এনতানর বহুত কাম আইবো।